މިހާރު މިއުޅޭ ކޯލިން ބަޓަން ސެޓަޕް ހަދާނެ ގޮތް ކިޔާލަދެން. ފުރަތަމަ ޕަވަ އޮން ކޮށްލާނެ. އޮން ކޮށްލާ މީ ފަންކްޝަން ބަޓަނަށް 3 ސިކުންތު ވާންދެން ހިފަހައްޓައިގެން އިނީމަ Share button. ސެޓިން ބަޔަށް ދާނެ. ސެޓިން ބައިގެ F01އަކީ ބަޓަން ޝެއާ ކުރާ ފަންކްޝަން. ފުރަތަމަ އިންނާނެ ފަންކްޝަން. ދެން މީނދި ތަނު މީނދި އެންޓާ ބަޓަންއަށް ފިއްތާލީމަ އެބަޔަށް އެންޓާވީ. ދެން ފަށަން ބޭނުންވާ އަދަދު ޖަހާނެ. މިސާލަކަށް 001 ވެއްޖިއްޔާ މިތާ މީނދި މޫވް ބަޓަނު ނެކްސްޓަށް ދާނެ. ދެވަނަ ފަހަރަށް މޫވް ބަޓަން ފިއްތާ ދެން މީނދި އަޕް ބަޓަންއަކީ ނަންބަރު މައްޗަށް ފިއްތާ، މިސާލަކަށް އެކެއް، އެކަކަށް މިހާރު މި ސެޓް ކުރީ. މިހާރު މީނދި ޓޭބަލް 1. އެހިސާބަށް ގޮސް ބަޓަންއަކަށް ފިއްތާލަން ޖެހެނީ. ބަޓަންއަށް ފިއްތާލީމަ މި ބަޓަން މިހާރު ޓޭބަލް 1އަށް އެ ސެޓުވީ. ދެން ހުރިހާ ބަޓަނަށް ވެސް ވަކިވަކިން އެގޮތަށް ފަހަރަކު ބަޓަނެއް ފޮށީގަ އިންދަ، މިހާރު ފޮށީގަ އިންދަ ވެސް ބަޓަންއަށް ފިއްތާލެވޭނެ މިގޮތަށް. މި ތިނެއް. މި ހަތަރެއް. މި ފަހެއް. ހައެއް. މިގޮތަށް ހަމަ ބޭނުން ބަޓަނެއް ހަމަ އެޑް ކުރަމުން އެޑް ކުރަމުން ދާނެ. މިހާރު 10 ބަޓަން އެޑުވީމަ، ދެން ބޭނުންވާ ބަޓަން އެޑުވީމަ، ދެން ފިއްތާން ޖެހޭނެ އެންޓާއަށް. އެންޓާ ބަޓަން ފިއްތާލީމަ ހުރިހާ އެއްޗެއް އަނެކެތިވީ. ދެން އުޅެ ޓެސްޓު ކޮށްލަން. ޓެސްޓު ކޮށްލަން މިސާލަކަށް މީ ނުވަ ވަނަ ބަޓަން. މިހާރު މީނދި ސެޓު ވެފަ. މިގޮތަށް މީތި ސެޓު ކުރާނެ.